1500 1500 కొత్తది ఏడైతే ఆడుకుంటాడు ఆడాడుగా ఆడుకుంటాడా దానికి బొమ్మ కారు నానేం తేలేదు అయ్యో నా డబ్బులతో తెప్పించినాను నాన్న తెప్పిస్తాడు అంటున్నా చూసుకోబో నా డబ్బులతో నేను ఇచ్చింది ఆరో చూస్తుగా 3500 నీ డబ్బులా బాగా 1500 2500 ఇవ్వాల్సి ఉంటే 1500 ఇచ్చా 2500 ఇవ్వాల్సి ఉంటే 1500 ఇచ్చిండు ఇంక 1000 లేదు ఆ డబ్బులు ఏంట అంతకుముందు 2000 ఉన్నాయి ఊరికి పోయేటప్పుడుగా నేను ఎట్ట ఓడది మాగరా నేను పెట్టుకో ఉన్నా మీ నాన్న కనపట్టు అవన్నీ బిగియాలి చిన్నగా ఊరికి నా వస్తే పిల్లలకి అచ్చటా ముచ్చటా లేకుండా నువ్వు తెచ్చుకో సైకిల్ నాకు ఇది చిన్నప్పుడు టాన్స్ తేవాలని ఇష్టం వాడు బర్త్డేకి ఇద్దాం అనుకున్నాను లేట్ అయింది నువ్వు బిగిస్తే కదా చక్రాలే యారద్దు అపశకునాలు మాటలు అపశకునాలు ఓ అమ్మ గొలుసులు పెట్టి చూడు తగ్గపోతే మళ్ళీ అయినా పోయి అడిగేస్తారండి మీరిద్దర అవి అంటే 200 అయినా తగ్గిస్తాయి కదా ఆ గొలుసుల్లోనూ అమ్మి 5000కి వచ్చింది నువ్వు చెప్పిన 5000 రేటేనా ఒక 200 అయినా తగ్గి ఇవ్వలేదా అని అడుగిస్తాడు ఇస్తాడు లేకుండా ఏముండు వాళ్ళు సేర్లీలా నీగా ఊరే నాకు తెలియదు అయ్యో అవి సెట్ చేసేటి అవి ఉంటాయి తస్తల్లో వాళ్ళ నాయన కావాలనుకున్నారు కారు బాతుందా సేల్ బైక్ బాతుంది అయిగో సేల్లో వీడియో చూడు సెల్లులో తెలుస్తుంది దాన్ని బిగిస్తుంది ఇగో నేను ఒక తొట్టి చెప్తానే ఉన్నా మా అన్న నిజమేను ఇప్పుడు వీటిలో ఏం తగ్గించేది లేదంటే ఏం లేదు దానికి దీనికి సరిపోయిందని నిండు ఈయన 2 పిల్లదాన్ని తగ్గించిండు 2440 అయితే 2000 ఇచ్చిన దానికి నా ఇద్దో ఆ ఎమ్మికి ఏం రాలే ఆ పిల్ల 2000కి వేసిండు ఇంక 2000 చేతి ఇవ్వండి నాయి 5000కి వచ్చినాయి ఈ 5000 అని చెప్పిండు అప్పుడు వీటికి ఏం తగ్గించేది లేదని అడుగుతుంటే సరిపోయింది వాటికి ఏం ఇవ్వలేదని వచ్చిన తర్వాత నుంచి బయటకు వచ్చిన తర్వాత ఏమో నా ఎమ్మి నేను 1500కి అడగమంటే అప్పుడేం చెప్పిన ఎమ్మి 2000 అడుగు అని చెప్పిండు బిగిస్తాడు ఆగాడు బిగిస్తా ఈ పక్కకి పెద్ద ఈ పక్కకి కింద ఎవరు తెప్పించారు జిల్లు దీపాలు అమ్మని పట్టుకో చేస్తాను ఇట్లాంటి పనులు నేనేం తిన్నాను ఊల కోసమే కదా ఇట్టే పెట్టయ్యా ఈ పక్కకే ఓయే కాళ్ళు దీనికి రావాలా అది కాదు ఫస్ట్ నువ్వు దాంట్లో వల్ల నల్లయ్యా అవి దీనికి వెయ్యి
చూసమా? అవును చూడు. ఇట్ట పెట్టు. ఇట్ట కనిపించాలి వీడియోలో. ఇట్లా ఇట్ట పెడితే అమ్మ ఇప్పుడు కాదు, నువ్వు ఎక్కితే పనికిరాదు అది. ఇంట్లో పెట్టరా ఫాడర్. గొలుసులు వేసుకోవాలా ఒకటిగా? ఈ బిగి ముందు స్క్రూ డ్రైవర్ తో బిగియాలయ్యా. స్క్రూ డ్రైవర్ తో లోలండి. చూడండి ఫ్రెండ్స్, మా అబ్బాయికి కొత్త బైక్ తెచ్చాము. వాసన వస్తుంది అక్కడ. కాలు పైన పెట్టుకో చిన్న. నేను ఆన్లైన్ లో బుక్ చేస్తానంట. సంవత్సరమా ఆడతాడు అది అబ్బు. ఇది జున్ను నువ్వు దోసుకొని ఆడుకో. కూర్చొని అబ్బా కూర్చొని మమ్మీ కాసేపు కూర్చొని ఏమి తృప్తిగా జరగదు. జున్ను నెట్టు జున్ను అట్లా అక్క నువ్వు ఇద్దరు పోండి కూరగాయలకి.